สาม อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์พระเจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ มาเนเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงป้อแม่ปี้น้องครูบาอาจ๋ารย์ต้านเจ้า ญาติธรรมแฟนรายก๋านทุกท่านทุกคน ด้วยความเคารพ ครับ ผมยินดีต้อนรับเข้าสู่รายก๋านสัปปะเรื่องเมืองล้านนาครับ ดำเนินรายก๋านโดยป้อจ๋ารย์ป้อหนานไกรสรนะ วันนี้ก็จะมานั่งสาธยายอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ นะ ทุกวันอาทิตย์เนาะ ประมาณ 8 โมงถึง 9 โมงนะครับ ที่คลื่นสถานีวิทยุ 104.50 นะครับ ตั้งอยู่ในวัดฝายหินนะครับ ในมหาวิทยาลัยเชียงใหม่นะ ก็มาฟังป้อน้อยป้อหนานป้อจ๋ารย์วัดนะ วันนี้ป้อหนานไกรสรนะครับ จะได้น้อมนำนะครับ สิ่งดีๆ นะครับ หื้อกับป้อแม่ปี้น้องท่านผู้ฟังนะครับ ตี้อยู่ในร่มเงาศาสนาพระพุทธเจ้าของเฮานะครับ พระสมณโคดมบรมครูนะครับ ศาสดาเอกของโลก มนุษย์เมืองคนเนาะ คนได้ไหว้ได้สาพระพุทธเจ้านี่นะ แก้วสามดวงเนี่ย พระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้าเนี่ย คนไหนไหว้คนไหนกราบเนี่ย ก็จะหลุดพ้นต่อภัยอันตรายตังหลายในโลกนี้นะครับ เพราะว่าศาสนาพระพุทธเจ้าของเฮานี่บุญนักนะ ถ้าเฮาอยู่ในร่มเงาศาสนาพระพุทธเจ้าเนี่ย เฮาจะบ่มีโรคภัยไข้เจ็บหยังมาเบียดเบียนนะครับ เฮาหมั่นไหว้หมั่นสาหมั่นสวดมนต์ไหว้พระหยังกานะ เมื่อเจ๊าก็ถ้าเฮาอยู่ ถ้าพระเปิ้นมาบิณฑบาตนะ ต๋ามถนนหนตางนะครับ เฮาก็ใส่บาตรใส่หยังไปก็ได้นะครับ ใส่บาตรหื้อพระสงฆ์องค์เณรนะครับ เมื่อเจ๊าเนาะ ใส่บาตรกั๋นนะครับ อันนี้แหละครับ ศาสนาพระพุทธเจ้าของเฮา จ้วยกั๋นก๊ำจูอุดหนุนนะครับ ก๊ำจูศาสนาพระพุทธเจ้าของเฮานะครับ หื้อพระสงฆ์องค์เณรเปิ้นอยู่ได้ไปได้เนาะ เปิ้นมีข้าวน้ำโภชนะอาหาร ฉันเจ๊าฉันเพลนะ ได้ฉันเจ๊าฉันเพลนะ ก็ด้วยแรงศรัทธาของศรัทธาของเฮาตังหลายเนี่ย ได้ใส่บาตรหื้อกับพระสงฆ์องค์เจ้านะครับ อันนี้นะครับ จ้วยกั๋นนะครับ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ บางท่านบางคนนะครับ ก็บ่อยากจะไปซื้ออะหยังตรงไหนเนาะ เพราะว่าไปตางใดเปิ้นก็ปิดก๋านหมด ก็เลยใส่เป๋นพวกอาหารแห้งก็มีนะครับ หรือว่าบางท่านบางคนก็ใส่ปัจจัยไปก็มี อ้อ เพราะว่าพระสงฆ์องค์เณรเนี่ย เวลาตี้เปิ้นไปโรงเรียนกั๋นหยังกั๋นเนี่ย ต้องใจ๊นะครับ ปัจจัยนะครับ ต้องเอาไปซื้อสมุดดินสอ เครื่องเฮียนต่างๆ นะครับ ก็เป๋นสิ่งดีเลยนะครับ ก็จวนเจิญเนาะ ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะครับ จ้วยกั๋นนะครับ คือในศาสนาพระพุทธเจ้าของเฮา ได้อยู่กั๋นกุ้งรุ่งเรืองนะครับ นะครับ คือมันมีอย่างดีๆ ขึ้นนะครับ กับหมู่ว่าเฮาตังหลายตี้เฮาอยู่ในศาสนาพระพุทธเจ้านะครับ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังนะ จ้วยกั๋นเนี่ยกั๋นทำไปเรื่อยๆ นะครับ ในเรื่องราวของศาสนาพระพุทธเจ้าของเฮานะครับ ตี้ไหนก็จ้างเต๊อะ ตี้พระพุทธเจ้าเปิ้นบ่ได้ไว้ศาสนาเนี่ย มันจะเกิดโรคภัยไข้เจ็บ มันจะเป๋นอะหยังตี้บ่ได้กิ๋นได้ย้ำเนาะ จะตุ๊กข์ยากลำบากกั๋นทุกท่านทุกคนเลย ในประเทศเปิ้นนี่ยังร้ายแรงกว่าเฮานี่เป๋นร้อยเต้าพันเต้านะ บ้านเฮาเมืองเฮานี่ยังมีผักไม้ไส้เกลือ มีอะหยังกิ๋น มีอะหยังทำอยู่นะครับ อันนี้แหละครับ บ้านเฮาเมืองเฮาเนี่ยอยู่ร่มเย็นเป๋นสุขนะครับ เถิงเวลาวิกฤตมาเนี่ยมันยังมีอยู่นะ บ่ต๋ายนะครับ ยังมีตี้ว่าเซาะว่าหากิ๋นอยู่นะครับ นะครับ อันนี้ก็ขอหื้อป้อแม่ปี้น้องท่านผู้ฟังนะ จะกึ๊ดคนเดียวนะครับว่า ยุคนี้สมัยนี้นะ เปิ้นฮ้องว่าตั๋วใผตั๋วมันนะครับ อยู่ตึงวันเนี่ยเปิ้นว่าตั๋วใผตั๋วมันนะครับ เปิ้นบ่ไปหากั๋น บ่ไปมาหาสู่กั๋นอี้เนาะ เซาะซื้ออะหยังมาไว้ใส่บ้านใส่จ้อง ตู้เย็นหยังซื้อมาไว้ บ่ออกไปไหนอะ อี้นา ตั๋วใผตั๋วมันนะ อันนี้แหละครับ มันเถิงเข้าขั้นวิกฤตอย่างเน้อ ตี้ว่า โอ้ ไปตางใดก็กั๋ว ไปตางใดก็กั๋วนะ อันเนี้ยขั้นวิกฤตอะ บ่เหลือหยังสักอย่างเลย ตี้มันเหลือก็คือเนี่ย พระพุทธ พระธรรม พระสงฆ์เนี่ย สิ่งศักดิ์สิทธิ์ตังหลายเนี่ย ตี้จะคุ้มครองป้อแม่ปี้น้องท่านผู้ฟังนะ คุ้มครองแน่นอน สิ่งศักดิ์สิทธิ์ตังหลาย พระพุทธ พระธรรม พระสงฆ์ องค์เทพ องค์เจ้า จุ๊ต๋นจุ๊องค์นี่ ครูบาเจ้าศรีวิชัย พระธาตุเจ้าดอยสุเทพนี่ บูรพมหากษัตริย์ ล้านนาโบร่ำโบราณนี่ เปิ้นปกปักฮักษานะ ปกปักฮักษาคนตังหลายในพื้นบ้านล้านนานี่ เพราะว่าเฮาอยู่ในศาสนาพระพุทธเจ้าน่ะ มันจะมีองค์เทพองค์เจ้า มีอะหยังตังหลายนะ ป้อน้อยป้อหนาน ป้อจ๋ารย์วัด ตุ๊ปู่ ตุ๊อุ๊ย ตุ๊ลุง หยังใดอะ เปิ้นจะเป่าจะเสกจะเนี่ยหยังตังหลายเนี่ย ดีขึ้นมาเลยนะ ดีขึ้นมา เพราะว่าเฮาอยู่ในศาสนาพระพุทธเจ้าเนี่ย เฮาไปวัดไปหยาดน้ำเนี่ย มันก็ดีขึ้นละนะ บางท่านบางคนก็บ่ไปวัดนะ กั๋ว บางท่านบางคนโทรมาหาป้อจ๋ารย์ ป้อหนานไกรสอนเนาะ ป้อหนานขอส่งส้มป่อย ส่งเตียนมาหื้อสักกำวะ ส่งเคอรี่มันง่ายเนาะ บ่าเดี่ยวเนาะ ส่งไปหื้อเปิ้นจุดไปปู๋จา เอาน้ำส้มป่อยไปอาบ อันส้มป่อยมนต์นะ เอาไปอาบไปสระสรงตี้บ้าน อันนี้ก็ดีนะ ดี เพราะว่ามันเป๋นก๋ำลังใจ๋ขึ้นมาเยอะเลยนะ มันบ่มีตี้เปิ้งแล้ว ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ตี้เปิ้งมันหายากนะ ตี้เปิ้งว่า โอ้ เฮาจะหลุดป๊นอย่างใดแน่นะ ไปตางใดเปิ้นก็กั๋วกั๋น ปะตกปดเสี้ยงใส่ผ้าปิดจมูก ปิดหูดังหยัง บางตี้บางแห่งมันก็แรงเกินไป แรงอย่างใด แรงด้วยกรรมของคน โอ้ ระวังเน่อ อย่าไปเน่อนะ ตี้จริงมันบ่ใจ้อย่างอั้นล้ำเหลือ ป้อแม่ปี้น้องท่านผู้ฟัง ถ้าเฮาอยู่บ้านนะ เฮาอยู่บ้านเฮาบ่ไปไหน เฮาบ่ไปสุงสิงกับใผ เฮาอยู่บ้านเฮา เฮากิ๋นบ้านเฮานะครับ เฮาเข้าห้องน้ำบ้านเฮา เฮาบ่ไปไหนนะ ถ้าเฮาไปตี้หั้นตี้นี่นี่ เฮาก็ต้องระมัดระวังอะ อย่างสมมุติง่ายๆ เนาะ สมมุติว่าเฮาไปตี้ไหนสักตี้ เฮาใจ๊มอเตอร์ไซค์ไปนะ รถยนต์ก็จ้าง เฮาไปเติมน้ำมันเนี่ย เฮาจะกำ ไอ้บางปั๊มนี่เปิ้นหื้อกำ เติมคนเดียว เติมเองนั่นน่ะ เติมคนเดียวนั่นน่ะ เติมคนเดียวอะ เติมเองน่ะ เอาคนมันมายุบกั๋นเป๋นแล้วเป๋นร้อยเป๋นพันคน เป๋นต๋าใดต๋าดีเนาะ มายุบแล้วก็เอาใส่ปิ๊บน้ำมันใส่ถังเนี่ย ไอ้ตี้คนเปิ้นฮู้นี่เปิ้นเอากระดาษทิชชู่ไปเลย เอาอะหยังวะ เอาตั๋วไปฉีดปุ๊บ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  ฉีดไอ้ตี้กำนะ ตี้กำตี้จะปิ๊บน้ำมันใส่ถังนะ ฉีดปุ๊บปุ๊บปุ๊บ แล้วก็กำขึ้นมาแล้วก็เติมน้ำมันเติมเองเลยนะ เออ เฮาไปตางไหนก็กั๋วกั๋นหมด ปวดตกปวดเสี้ยงนะ เฮาก็ต้องเตรียม เฮาบ่ต้องกั๋ว เฮาต้องเตรียมไว้นะ อย่างเฮาไปธนาคารเนี่ย ไปกดเงินเนี่ย คนแล้วคนเล่าไปกดแถมเนี่ย บางคนเป๋นโรคไปกดเนี่ย เฮาก็ต้องเตรียมสเปรย์ไปฉีดมือ ชุบๆๆๆ เฮาก็กด ปั๊บๆๆๆ นะ ออกมา นะ ขนาดว่าคนเปิ้นส่งเคอรี่ ส่งจดหมายมาอย่างเนี้ย มาบ้านป้อหนานนี่ ป้อหนานก่อนจะยุบนี่ ป้อหนานจะฉีดไอ้แอลกอฮอล์ก่อน ชุดๆๆ ต๋ามซองต๋ามกล่องเนี่ย แล้วก็เก็บไว้หั้นก่อน เอาเปิดเตื้อไอ้นะ นะครับ อันนี้นะครับ มันเป๋นโรคตี้เข้ามาในมนุษย์บางคนของเฮานะ เป๋นโรคไอ้เจื๊อโรคนะครับ มาเข้ามาในมนุษย์บางคนของเฮา มันจะทำหื้อคนเนี่ยเจ็บป่วยแล้วก็เสียชีวิตไปนักขนาดเลยนะครับ แต่เนี่ยมันมีแต่เนอะ คนตี้อยู่ในศาสนาพระพุทธเจ้านี่รอด 99.9 เลย รอดนะครับ เฮาเข้าหาพระหาธรรมพระสงฆ์องค์เจ้า เข้าไหว้สาสวดมนต์เจริญภาวนาอยู่บ้านเฮานั่นนะ นะครับ มันดีเลย ดีเลย เพราะว่าศาสนาพระพุทธเจ้าของเฮาเนี่ย เฮาสวดพุทธคุณ ธรรมคุณ สังฆคุณ อิติปิโส สวากขาโต สุปฏิปันโนนี่นะ ไหว้หาคุณพระคุณเจ้า นั่งเจริญภาวนา นอนเจริญภาวนาก็ได้ คนตี้นอนติดเตียงเนาะ เนี่ยครับ มันจะหลุดพ้นเลยนะ อันนี้เป๋นตี้พึ่งทางสุดท้ายละนะครับ เออ โรคภัยไข้เจ็บ เป๋นโรคอะหยังตี้มันมา ตี้เปิ้นน่ากั๋วกั๋นตึงบ้านตึงเมืองนี่นะ เฮาจะไปกั๋วนะครับ เฮาจะไปกั๋ว เฮาอยู่บ้านเฮานี่ เฮาจะไปกั๋ว ถ้าเฮาออกไปก็พยายามพกสเปรย์ไอ้แอลกอฮอล์ไปตวย ฉีดปุ๊บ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  จะจับจะยุบอะหยัง จะไปหยัง ไปเมยมาเวย ปิดหูดังอย่างนะ นะครับ ถ้าเฮาไปสุงสิงกับใผนะ แล้วนักวิจัยเปิ้นบอกว่า นักวิจัยนะ ป้อหนานไปดูข่าวในอินเทอร์เน็ต เฟซบุ๊กเนาะ นักวิจัยฝรั่งเศสเปิ้นบอกว่า คนฉีดยาแล้วเนี่ย กับคนบ่ฉีดเนี่ย คนฉีดแล้วก็ยังฮู้ ยังมีสามารถตี้จะติดโรคได้อยู่ บ่ใจ้ว่าฉีดแล้ว บ่ต้องใส่หน้าแมสใส่หยัง บ่ติดนี่นะ บ่ใจ้ มันมีเต้าเดียวกั๋น คนฉีดกับคนบ่ฉีดเนี่ย คนฉีดแล้วนะครับ มันก็ยังติดได้ ยังติดโรคได้อยู่ แต่มันจะมีเปอร์เซ็นต์อยู่ เปอร์เซ็นต์ว่า 50-50 เนี่ย คนฉีดแล้วติดแล้ว ติดแล้ว ติดได้ บ่ใจ้ว่าฉีดแล้วบ่ติดนี่ บ่ใจ้นะ ติดนะ ไปดูในอินเทอร์เน็ต เฟซบุ๊กแหละ ตี้ฝรั่งนักวิชาการของสหรัฐอเมริกาเนี่ย เปิ้นออกมาอู้เลยว่า คนตี้ฉีดแล้วเนี่ย สามารถตี้จะติดได้เหมือนกั๋นนะ คนบ่ฉีดก็บ่เป๋นหยังนะ ก็มันก็มีก้าเต้าเดียวกั๋นนะครับ เต้าเดียวกั๋นนะครับ อันนี้จะไปว่าฉีดแล้ว อู้ มันตึงเป๋นนี่นะ นะครับ อันนี้ก็คือระมัดระวังไว้ แต่จะไปตกอกตกใจ๋ล้ำไปนะ บางครั้งบางทีมันก็เป๋นข่าวตี้บ่ได้กรองมา บอกว่า เอา ระวังเน่อ ตี้หั้นเน่อ ระวังเน่อ ระวังเลยนะ เพราะคนมันกั๋วเกินกว่าเหตุนะ เกินกว่าเหตุนะ ฉะนั้นแล้วเราต้องระมัดระวังนะครับ อยู่บ้านใผบ้านมันนะ อย่างป้อหนานเนี่ย ตึงไปหาใผไป แต่มีคนอยู่ มีคนโทรมา เออ ขอส่งเตียนไปหื้อตางเคอรี่ ตางไปรษณีย์เนี่ย อี้นะ มีอยู่ ส่งเข้าไอ้หยัง ส่งป่วยมนต์ไปหื้อนะ มีแถวกรุงเทพฯ กรุงทางเปิ้นสั่งมาเนาะ เอาเตียนนั่นหยังไปปู๋จงปู๋จา อย่างเตียนพระไตรปิฎกครบจักรวาลเนี่ย เตียนของพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลาย เตียนศิวลี เตียนท้าวเวสสุวรรณอย่างเนี่ย เอาไปจุดไปต๋ามนี่มันก็เป๋นมงคลนะ เป๋นมงคลนะครับ คนเฒ่าคนแก่ในล้านนาของเฮานี่เปิ้นถือโลด เปิ้นถือ เปิ้นบ่ได้ว่า โอ้ อะหยังตี้เฮาบ่มีความเชื่อถือ อย่างเฮากั๋วเจื๊อโรคเนี่ย เฮามีพระพุทธ พระธรรม พระสงฆ์ มีครูบาอาจ๋ารย์ต้านเจ้า มีป้อน้อยป้อหนาน มีตุ๊ปู่ตุ๊ลุงตุ๊อุ๊ย อย่างตี้เปิ้นได้เสกได้เป่าอะหยังตังหลายนี่นะ อันนี้แหละเข้าหาเป๋นด่านสุดท้ายเลยนะครับ ซึ่งป้อแม่ปี้น้องนะครับ จะไปกั๋วเรื่องราวเหล่านี้นะ เออ คือระมัดระวังไว้ ตั๋วใผตั๋วมันนะ บัดนี้นี่คนกั๋วคนนะ ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ ไปนี่ต่างคนต่างกั๋วกั๋นแล้ว โอ้ คนคนนี้มันติดมาแล้วกั๋นเนี่ย โอ้ ตึงใก้ๆ กั๋นแล้วนะ อันนี้แหละเป๋นยุคตี้สุดๆ แล้วนะครับ คนกั๋วคนนะ เป๋นเจื๊อโรคอะหยังบ่ฮู้ บ่มีรูปธรรมตี้แน่นอน แม่นแค่กำอู้กำปากกำเล่ากั๋นว่า โอ้ เดี๋ยวหั้นระวังเน่อ หลายคนน่ะ ติดกั๋นเป๋นร้อยเป๋นปัน ก็บ่หันไปต๋ายแล้วเหรอ มี 5,000 ต๋ายไปคน เป๋นธรรมดาของมนุษย์แล้วเหรอ 400 500 ต๋ายไปคนสองคน มันเป๋นธรรมดาของมนุษย์ บ่าเดี่ยวนี้อะหยังก็จ้างเต๊อะ ป้อแม่ปี้น้องต้านผู้ฟัง คนเป๋นหวัด ขี้ ไอ้ สุมาเต๊อะ ขี้มูกปิดๆ ถามว่า เออ นั่นเป๋นแล้ววะ ว่าละ เมื่อก่อนเฮาเป๋นหวัด มันเป๋นหยัง เฮาเป๋นเดือนๆ นะ อู้ดังตานประสาทอย่างนี้ อู้เป๋นเดือนๆ เปิ้นยังบ่ว่ากั๋นนะ เปิ้นยังบ่ว่ากั๋นว่าเป๋นอันโรค 19 อย่างเนี้ย อย่างนี้ อู้ดังตานนี่อู้เป๋นเดือนๆ นะ เป๋นหวัดเป๋นไอนะ ไอเป๋นเดือนๆ เลย ไอเป๋น 3 เดือนก็มี ไอ 100 วันนะ เขาว่านะ บ่าเดี่ยวลองไอล่ะ เขาจะว่า เออ อีนี่ติดอะไรนะ ไอนี่ติดอะไรเนาะ มันบ่ใจ้ ป้อแม่ปี้น้องต้านผู้ฟัง หื้อกึ๊ดดีๆ เมื่อก่อนนี้เปิ้นบ่มีหรอก เออ เปิ้นอู้ดังตานได้เป๋นเกิ่งเดือนเนี่ย เปิ้นบ่ทราบอย่างเนี้ย บ่าเดี่ยวลองไปอู้ดังตานนะ เขาถึงว่า เออ แม่นละ แม่นละ มันบ่ใจ้เลย ทำหื้อคนตกใจ๋นะ ตกใจ๋ โอ้ เฮาจะต๋ายแล้วก็อย่างนี้ จะไปกั๋ว คนเฮานี่ต๋ายทุกคนนะ ต๋ายทุกคนนะครับ ใผมาอยู่กำฟ้าสักคนอะ แต่ทำจิตทำใจ๋โปร่งๆ ไว้ก่อน โปร่งไว้ก่อนว่าเฮา เนี่ยดีทำดีละ อยู่ตึงมื้อตึงวันเนี่ย เฮาไหว้พระสวดมนต์ทำอะหยังทุกสิ่งทุกอย่าง เออ หื้อมันเป๋นมงคลกับตั๋วเฮาเนี่ยนะครับ มันก็จะดีนะครับ มันก็จะดี บ่ใจ้ว่าเฮาจะไปเลย ไปกู้ตี้กู้ตาง ไปสำมะเลเทเมา ไปกิ๋น ไปแอ่ว ไปสุงสิงอู้จ๋าคนนั้นคนนี้บ่มีนะ อยู่ใผอยู่มัน กิ๋นใผกิ๋นมันนะครับ เถิงยุคนี้เถิงเวลาตี้ขั้นวิกฤตเนี่ย หื้อระมัดระวังตั๋วใผตั๋วมันนะ อย่างเขามาบ้านป้อจ๋ารย์ ป้อหนานก็สอนเนี่ย มาแป๊บเดียวเขาไปละ ยามคนยังบ่เข้าในบ้าน เออ เอาคน ป้อจ๋ารย์เตี้ยนเอาอะ ยื่นไป ไป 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 แต่เขาต้องป้องกั๋นไว้นะ ตี้ร้านนี่มี แอลกอฮอล์ฉีดนี่มีเป๋นห้าหกอันพุ้น ใผจะฉีดก็ได้ก็ได้นะ นะครับ ต้องปิดจมูกปิดหยังเนี่ยนะครับ จะไปกั๋วล้ำไปนะครับ กั๋วล้ำจั้งต๋าย อายล้ำจั้งต้าว นะ คนเฒ่าคนแก่เปิ้นว่าไว้เนี่ยนะครับ บางท่านบางคนนี่ โอ้ มาเตี้ยนะ มาบ้านเปิ้นนะ วะ ของมันเป๋นข่าวลืออั้นอี้บ่ได้ เป๋น 400 ต๋ายไปคนสองคนเป๋นธรรมดาหรอก คนธรรมดามันต้องต๋ายอยู่แล้ว ต๋ายทุกวันอะ สถิติคนต๋ายเนี่ย บ่ใจ้ว่าต๋ายเป๋นโรค 19 นะ ต๋ายเป๋นโรคอื่นก็มี เบาหวาน โรคเกาต์ ความดัน เป๋นเส้นเลือดตีบ อะหยังมันต๋ายตึงวันน่ะ ต๋ายกับเกิดนี่ประมาณเต้าๆ กั๋น พ่อแม่ปี้น้องต้านผู้ฟัง ยุคนี้ฮู้สึกว่ามันจะต๋ายนอกจากเกิดอะ ตี้มัน เมื่อมันปกติเนี่ยนะ ต๋ายกับเกิดเนี่ยเต้าๆ กั๋นเนี่ย อย่าง นะ ชั่วโมงนึ่งมันเกิด 40 คนนี่นะ มันก็ต๋าย ชั่วโมงก็ต๋าย 40 คนเหมือนกั๋นนะ สมัยตี้ว่าโรคนี้ยังบ่มาเตื้อนะ มันก็เป๋นธรรมดาเนาะ อันพวกประเทศไทยเนี่ย คน 57 58 ล้านเนี่ย ชั่วโมงนึ่งมันต๋ายไป 40 นี่นะ เปิ้นสถิตินะ มันก็เกิด 40 เหมือนกั๋นนะ นะ เขาจะไปกึ๊ดว่ามันเป๋นอย่างอั้นจะอี้ ไปสร้างสถานการณ์ ไปข่าวตี้บ่ได้กรอง ไปฟังแล้วก็ทำหื้อตกใจ๋นี่ จะไปเยียะไปทำนะ นะครับ อันนี้แหละเตือนสติ ถ้าเฮามีสติอยู่ในศาสนาพระพุทธเจ้านี่ โอ้ บ่ต้องกั๋ว พ่อแม่ปี้น้องต้านผู้ฟัง เฮามีสติอยู่ ฮู้หันฮู้กั๋ว เออ ต๋ายก็คือต๋ายนั่นแหละ เพราะว่ามันเกิดมามันต้องต๋ายอยู่แล้ว ต้องล่วงลับดับขันธ์อยู่แล้ว แต่เฮาต้องปฏิบัติตั๋วหื้อมันดีเนาะ ปฏิบัติตั๋วหื้อมันดี เออ เปิ้นว่าอย่างใด เปิ้น อันนี้อย่างใดนะ เออ ถ้าเขา มีคนอู้กั๋นนักขนาด อู้กั๋นเนี่ยมันอย่างนี้เนาะ บอกว่าคนไหนบ่ฉีด บ่หื้อเข้าธนาคาร ตี้ก็เฮาจะได้เบิกมาบ่ฮู้เสี้ยง มันต้องเข้าธนาคาร เออ คนไหนบ่ฉีด บ่หื้อไปต่างจังหวัด ต่างสถานตี้นี่ เออ เฮาก็บ่ไปอะ ไปอะหยังต้องไป เฮาอยู่บ้านเฮาเลยนะ เออ แล้วถ้าบ่ได้ฉีด บ่หื้อเข้าเลือกตั้ง แค่เหมาะเลย เฮาไปเลือกตั้ง ไปอย่างเสี้ยงอยู่บ้านเฮา นี่แหละ พ่อแม่ปี้น้องต้านผู้ฟัง บางทีข่าวบ่ได้กรองก็มีนะ เออ แต่ว่าบางท่านบางคนอู้กั๋น เอาแล้วไปได้ยินใส่บ่ได้ บางคนได้บ่ฉีดยานะ เปิ้นบ่หื้อเข้าไปกาด บ่หื้อเข้ากาดเข้าลีเน่อ ดี เฮาบ่ต้องไปซื้อกาดซื้อลีหยัง เฮาจะใจ๊คนอื่นไปซื้อมาไว้ เฮาบ่ต้องไปไหนสักตี้เลย นะ มันเป๋นข่าวบ่กรอง พ่อแม่ปี้น้องต้านผู้ฟัง คนนี่กั๋วเกินกว่าเหตุนะ จะไปกั๋ว อยู่ในศาสนาพระพุทธเจ้าของเฮานี่นะครับ เหมือนตี้ป้อหนานเกยร่ายมนต์คาถาหยังกับคนตังหลายนะ เออ คนตี้เปิ้นมาบ้านป้อจ๋ารย์ มาเอาน้ำขมิ้นส้มป่อยอย่างเนี้ย แต่ป้อหนานร่ายมนต์เรื่องธรณีสารเอก ธรณีสารหลวงเนี่ย หื้อ กับคนตังหลายตี้เปิ้นมาบ้านป้อหนานนี่ เสกเป่าคาถาตังหลาย เสกเป่าส้มป่อยแล้วเอาไปหื้อเปิ้นอาบเปิ้นหยังนี่นะ ไอ้มหาสังเกตหลวงตี้ป้อหนานเกยอู้เกยเล่าหื้อฟัง เกยสาธยายหื้อฟังเนี่ย อันนี้แหละครับ เป๋นสิ่งดีในล้านนาของเฮาเลยนะครับ เป๋นสิ่งดีในล้านนาของเฮาตี้เฮาได้เยียะได้ทำไป แล้วก็เกิดสิ่งดีๆ ขึ้นแต๊ๆ เลยนะครับ เกิดสิ่งดีๆ ขึ้นมานะครับ ถึงแม้ว่ายุคนี้มันจะเป๋นยุคตี้ข่าวปะได้กองข่าวกรองหยัง เปิ้นเล่าลือกั๋น คนตี้หั้นต๋าย คนตี้นี่เป๋น คนตี้นั่น อย่างนี้นะ บ่ต้องไปอะหยังนักนะครับ คือเฮามีสติอยู่กับเนื้อกับตั๋ว อยู่กับเนื้อกับตั๋วนะ อยู่ฝ่ายตั๋วมันนะ เปิ้น นักวิชาการฝรั่งตี้ไหน นักวิชาการไปตี้ไหนตางใด ตี้เปิ้นอู้จ๋าในอินเทอร์เน็ต เฟซบุ๊ก เฮาไปฟังเปิ้นอู้นะ บางท่านบางคนนี่มันว่าเลยนะ ว่า เอ้า ฉันต้องโดนไวรัส เชื้อพันธุ์ใหม่ สายมานั้นเป๋นหนามนักขนาดมาแตงหัวใจ๋แตงปอดเลย มันนี่ทำหื้อคนจิตตกอะ นะ จะไปฟังนะ จะไปฟังสิ่งเหล่านี้นะ จะไปฟัง บางทีบางคนมันก็อู้ม่วนเนาะ โอ้ ท่านระมัดระวังเน่อ อย่างพระสงฆ์องค์ข้าเจ้าตี้มาอู้ในสถานีเนี่ย เปิ้นว่าหื้อมีสติเน่อ แม่ออกพ่อค้าตังหลายอะ อย่าไปตื่นตระหนกนำไปนะ เฮาอยู่ในมนุษย์บางคนเนี่ย มันเฮามาปะแล้วนะ โรคอะหยัง โรคภัยไข้เจ็บ บ่ใจ้ว่าเตื้อนี้เตื้อเดียว เมื่อก่อนก็เป๋นไข้หวัดนก เป๋นโรคพาร์กินสัน เป๋นโรคหลายอย่างนะ มันผ่านๆ มาแล้ว มันก็ยังผ่านได้นะ แต่ยุคนี้สมัยนี้นะ มันเป๋นข่าวตี้มันไปบ่ได้กรอง พ่อแม่ปี้น้องต้านผู้ฟัง บ่ได้กรอง แล้วทีนี้คนก็ไปเจื้อนะ ไปเจื้อว่า อู้ ให้ตึงไปแล้วตรงนั้นนี่นะ ไปกั๋วอี้นะ เลยบ่ได้กิ๋นได้หยัง บ่ได้นี่สักอย่างนะครับ อันนี้แหละครับ พ่อแม่ปี้น้องต้านผู้ฟัง ต้านผู้ฟังตังหลายนะครับ จะไปกั๋วลำไปนะครับ ถ้าเฮากั๋วเกินนี่บ่ดีนะ เฮาอยู่ในครอบครัวเฮา เฮาซื้อผักซื้อไม้มาไว้กิ๋นเนี่ย นะ ไข่แก่นนี่ยังอยู่ได้วันค่ำก็มีนะ คนหานี่ ไข่แก่นเดียวนะ อยู่ได้วันค่ำก็มีนะ ซื้อข้าวซื้อหยังมาไว้หุงไว้หยังเนี่ยนะ เออ เฮากิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋นนะ อยู่เปื้อกิ๋นนี่ โอ้ จะกิ๋นติ๊กๆ กิ๋นนั่นกิ๋นนี่อะ เฮากิ๋นเปื้ออยู่นี่บ่ดี เฮาต้อง เฮาอยู่นะ เฮาอยู่เปื้อกิ๋นนี่บ่ได้ อยู่เปื้อเฮาจะกิ๋นนั่นกิ๋นนี่นะ นะครับ นะครับ เฮาต้องกึ๊ดหื้อดีๆ นะ สิ่งเหล่านี้นะ อยู่กิ๋นอะหยังก็กิ๋นไปนะ ป้นขาดข้าวไปนะ มีน้ำพริกต๋าแดงน้อยๆ ก็อยู่ได้กิ๋นได้ละ ไปได้ละนะ นะครับ สิ่งตังหลายเนี่ย ป้อแม่ปี้น้องต้านผู้ฟังนะ เฮาเข้าหาพระสงฆ์องค์ข้าเจ้านี่นะ ดีนะครับ เฮาเป๋นด่านสุดท้ายละ ตี้เฮาจะเปิ้งนะ ถ้าเฮามีบุญ มีวาสนา มีหยังสิ่ง มีบารมี เฮาบ่ต๋ายหรอก ต๋าย คนมันว่าไปเต๊อะ โอ้ คนนั้นก็เป๋น คนนี้ก็เป๋น นี่นะ มันใจ้ ป้อแม่ปี้น้องต้านผู้ฟัง เออ เขาว่ามันเป๋นเนี่ย เออ แต่ 400 คนมันติดนี่เนาะ เออ มันต๋ายสองคนเนี่ย มันเป๋นธรรมดาของคนลูกนะ คนเยอะคนแยะมันก็มีต๋ายพ่องนะ แล้วไปถือว่าเป๋นโรค 19 19 นั้นบ่ใจ้นะ นะครับ มีหลายท่านหลายคนมาอู้ป้อหนานฟัง โรค 19 19 นี่นะ ป้อหนานฮู้ไว้ออกมาหลาย เอามาถามนี่อย่างใด 19 19 นี่มันเป๋นอันนั้นอย่า เป๋นวันเกิดอันของโพธิสัตว์กวนอิมอย่า เปิ้นเกิดวันตี้ 19 นะ เปิ้นเกิดวันตี้ 19 นะ โพธิสัตว์กวนอิมนะ ถ้าใผไหว้สาแม่ เจ้าแม่กวนอิมนี่ จะหลุดจากป๊นหรอก เปิ้นว่านะ โพธิสัตว์กวนอิมนี่ เปิ้นเกิดวันตี้ 19 เนาะ แล้วทีนี้มันเป๋นโควิด 19 เนาะ เพราะว่าต้องเปิดเพลงอะหยัง โพธิสัตว์กวนอิมอย่างนั้นน่ะ นะโมไต่ซื่อไต่ปุยจุกุกหลังไหน เออ แล้วจะหลุดป๊นนะ เปิ้นได้ยินเขาอู้กั๋นฟังนะ แต่เฮาก็ฟังๆ ไปนะ เขาว่า 19 นั่นนะ โพธิสัตว์กวนอิมเนี่ย เปิ้นจะเอามนุษย์คนดีๆ นะเก็บไว้นะ คนตี้บ่ดี คนมีบาปมีกรรมมันก็จะเป๋นไปนะ จะเจ็บจะป่วยไปนะ ได้ยินเขาอู้กั๋นนะ แต่อันนี้เป๋นความเจื้อส่วนบุคคลเนาะ มันอู้ไปหลายแง่หลายมุมนะ แต่เฮาอยู่กับศาสนาพระพุทธเจ้านี่ดีละ ป้อแม่ปี้น้องต้านผู้ฟัง ดีมากๆ เลยนะ ใผนะครับ อยากจะได้เตียนไปปู๋จาตี้บ้านเนาะ เพื่อว่าเป๋นก๋ำลังอกก๋ำลังใจ๋ในเวลาตี้เป๋นโรคภัยไข้เจ็บนะ ก็น้อมเจิญเฮอโทรมาหาป้ออาจ๋ารย์ป้อหนานไกรสรนะครับ ป้อหนานจะส่งตางไปรษณีย์หื้อนะ จะมีส้มป่อยมนต์นะครับ ส่งไปรษณีย์ โอ้ บ่าเดี่ยวนี้ส่งนักแต๊เลย ส่งตางเคอรี่ วันสองวันก็เถิงละนะครับ ใผอยากได้ก็น้อมเจิญเนาะ โทรมาบอกป้อหนานไกรสรนะ ตี้ 0 นะครับ 82 นะครับ 8 8 8 1 7 5 6 นะครับ อันนี้แหละครับ เบอร์ป้ออาจ๋ารย์ป้อหนานไกรสรนะครับ ถ้าต้านอยากจะได้เตียน อยากส้มป่อยไปอาบไปหยัง นี่มันเป๋นพลังใจ๋อยู่กับในโลกใบนี้นะครับ ก็น้อมเจิญเนาะ โอ้ วันตึงวันนี้มีส่งเยอะขนาดเลย คนมาจากกรุงเทพฯ กรุงทางนะ คือเข้าไปดูในอินเทอร์เน็ต เฟซบุ๊กของป้ออาจ๋ารย์ป้อหนานไกรสรเนาะ ป้อหนานก็ส่งไปตางเคอรี่นะ วันเดียวสองวันก็เถิงละ เปิ้นก็เอาหมู่เนี้ยไปใจ๊นะ เป๋นพวกยัน อะหยังก็ เตียนปู๋จาเนาะ ส้มป่อยตี้มนต์แล้วนะ ป้อหนานมนต์ด้วยคาถามหาสังเกตหลวงเหรอ ธรณีสารเอกนี่นะ มันจะแก้ได้เลย ป้อแม่ปี้น้องต้านผู้ฟัง แก้ได้เลย มันเป๋นของดีล้านนาของเฮา แล้วโอมสิทธิการครูบาอาจ๋ารย์ ครูประเสริฐล้ำเลิศแก่หมอตังหลายนะ โปรดภัยเสด็จเพชรซาว คมอุดมให้แก่กู โอมสวาหายนะ กูจักสละเหล็กเพ็งเพชรหื้อตกไปด้วยน้ำ กูจักสละทรายแห้งหื้อจ้ำไปด้วยดิน กูจักสละมลทินอย่าเอามลทินสั่งมาใก้นะ กูจักสละบาปใบ้อย่าหื้อบาปใบ้สั่งมาพาน กูจักสละยั่วยานอย่าหื้อยั่วยานสั่งมาแปดนะ ได้ต้องอย่าแฝดต้าน กูจักแก้เสียนะ ถูกต้องอย่าพายต้าน กูจักแก้เสียหื้อหมดนะ แฮน แฮนเป๋นไข้หมูแคน กูจักแก้เสีย แงน แงนเป๋นเยื่อ กูจักแก้เสีย คำร้ายต้านต่อตน กูจักแก้เสีย เป๋นหมูจื้อ กูจักแก้เสีย เป๋นคนเสียงเมา กูจักแก้เสีย ผีมักหลอกมักอำ กูจักแก้เสีย เป๋นคำบ่ฮู้ กูจักแก้เสีย เขี้ยว เขี้ยวอยู่ตี้อื่นตอน กูจักแก้เสีย นอนคืนมักฝันร้าย กูจักแก้เสีย คับค่ายนอนบ่หลับ กูจักแก้เสีย คับขื่นอยู่ในใจ๋ กูจักแก้เสีย คืน คืนอยู่ใจ๋ไหว กูจักแก้เสีย จังไรต้านมาก็ กูจักแก้เสีย ต้านเคราะห์ศีรษะมาต้อง กูจักแก้เสีย ต้านได้เคราะห์มุขสีมามาถูก กูจักแก้เสีย สุขสาบดูได้ กูจักแก้เสีย สุขสาบดูฤทธิ์ กูจักแก้เสีย ต้านมักถิกมักเถง กูจักแก้เสีย ต้านเถงซอมมา กูจักแก้เสีย ต้านขึงขังดังยิง กูจักแก้เสีย เคราะห์เป๋นร้ายเสือมาขุดไปใต้ กูจักแก้เสีย คดไม่จ๋ำเป๋น กูจักแก้เสีย เห็นตกคิงมักเดือด กูจักแก้เสีย อยู่ชะมั่วชะเองของกูจักแก้เสีย ขุนนางป้องสลัวสลัว กูจักแก้เสีย ต้านเต๊าพญาอยู่ตังยอนตังยอน กูจักแก้เสีย ซึ่งซึ่งน้ำต๋าตกหลั่ง กูจักแก้เสีย ซึ่งซึ่งน้ำต๋าตกไหล กูจักแก้เสีย โห คนต่อไฟ กูจักแก้ สัตว์ฝูงใดซึ่งมาหยิ่งสาราวี กูจักแก้เสีย เนี่ย ผีฝูงใดซึ่งมาเป๋นโจรกังวล กูจักแก้เสีย คนฝูงใดซึ่งมากระทำร้ายซ้ำชรา กูจักแก้เสีย น้ำจักไหล กูจักแก้เสีย ไฟจักไหม้ กูจักแก้เสีย สละมุตตะ สละมาปากสายสิญจน์ กูจักแก้เสีย เสียตึกเป๋นต้นไม้ กูจักแก้เสีย เคราะห์ตังหลายเป๋นต้นว่า ติ๊จจันทร์อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ และลัคนา จาตา ตุวา เคราะห์ สะเดาะเคราะห์ สะเดาะต้อง อุบัติหกประก๋านคือ พระพรหมอุบัติ พระพายอุบัติ พระนารายณ์อุบัติ พระสงฆ์อุบัติ พระยมอุบัติ พระอัคคีปิตุอุบัติ กูจักแก้เสีย เนี่ย เป๋นพยาธินักหนาลำบาก กูจักแก้เสีย อมไก่ขะแต๊กหนีเวร เข็ญอยู่ตี้นี่ไร้แก่เจ้าก่อนหนีเดี๋ยวนี้ เสือหมีคอกจ๊างออกจากถ้ำก่อนเดี๋ยวนี้ พล่ามจะหนีจากขอนก่อนเดี๋ยวนี้ หนอนจะหนีจากดินก่อนเดี๋ยวนี้ ผีเสื้อจะหนีจากดงก่อนเดี๋ยวนี้ อมพิษสิแพงภัย อมจั๊ปะภัย ขอดับประกำส้มป่อยย่อยก็ด้วยคาถาอาคม กูหาแก้ให้แก้สหาย อันเนี้ยเป๋นคาถามนต์มหาธรณีสารเอกนะ มหาสังเกตหลวงนะ ถ้าเอาใส่กระเป๋านะ มันดีนะครับ สิ่งชั่วร้ายตังหลายมันมาแล้ว โรคภัยไข้เจ็บเป๋นอะหยังตังหลายเนี่ย มันจะอยู่เย็นเป๋นสุขเลยนะครับ อยู่เย็นเป๋นสุขเลยนะ พ่อแม่พี่น้องท่านผู้ฟังตังหลายนะครับ สิ่งเหล่านี้แหละ ป้อหนานได้เยียะได้ทำ คนก็มานักมาหลายนะ ป้อหนานก็ยินดีนะ เพราะป้อหนานบ่ได้เรียกร้องหยังนะ ใผมาก็มา มา ใผบ่มาก็นึ่งเป๋นหยังนะ แต่เปิ้นมานี่เปิ้นปังเลย มานี่ทำกับปุ๊บปุ๊บปุ๊บไปละนะ ป้องกั๋นอย่างดีเลยนะ นะครับ มาปุ๊บปั๊บ คำเดียวแล้วก็อู้หยังเมินไป ไปละนะ ประมาณ 3 นาที 5 นาที 5 นาทีเต๊อะ 5 นาทีก็เสร็จละ เจ๊กเป่าหยังตังหลายนะ อันนี้แหละครับ พ่อแม่พี่น้องท่านผู้ฟัง เอาเยียะดีทำดีมันก็ดีนะ นะ เฮาจะหลุดจะป๊นอะหยังตังหลายตี้มัน เป๋นเสนียดจัญไร เป๋นโรคภัยไข้เจ็บอย่างตังหลายนี่ มันก็จะดีนะครับ เฮาจะอยู่รอดอยู่ป๊นนะ อยู่รอดปลอดภัยนะ บ่ได้เจ็บได้ไข้ได้ไข้ได้หนาว เปิ้นเป๋นอันนั้นอันนี้ เฮาก็บ่เป๋นแต่เปิ้นนะ เออ อยู่สบายๆ เลยนะครับ นะครับ สิ่งดีๆ ตังหลายตี้ป้อหนานได้เยียะได้ทำนี่นะ นะครับ สิ่งดีตังนั้นเลยนะ ตี้ศาสนาพระพุทธเจ้าของเฮานะครับ ตี้เฮาได้นับถือตึงวันเฮาไหว้เฮาสาเนี่ยนะ พระพุทธเจ้าห้าพระองค์ นะโมพุทธายะเนี่ย เออ อายะก็คือพระอริยะเมตไตรเนาะ ตี้จะมาเกิดในภายหน้า ทาก็ได้แก่พระพุทธเจ้าจื้อโคตมะนะ พุทธก็ได้แก่พระพุทธเจ้าจื้อกัสสปะนะ โมก็พระพุทธเจ้าจื้อโกนาคมนะนะ นะก็ได้แก่พระพุทธเจ้าจื้อกกุสันทะนะ นะ นะโมพุทธายะ ยะถา ปุณณะ ตังว่าปิ้นปับกลับไปกลับมานะ นะ อันนี้เป๋นคาถาเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง เฮาตกต๋าโจ๋รได้นะ มาเถิงเอานึกขึ้นมาเลย โอ้ มันจะเป๋นลมหน้ามืดละบ่อี้นะ คือว่า อิสาสุ นะโมพุทธายะ ยะถา ปุณณะ อี้ว่าปิ้นนะ อิสาสุ นะโมพุทธายะ ยะถา ปุณณะ นี่ว่าปิ้น ก็เดี๋ยวก็ช่างจะหายละ นี่ดีแต๊ๆ เลยนะครับ ดีแต๊ๆ เป๋นคาถาบทนึ่งตี้ว่า เขาเอาใจ๊ยามตี้เฮาจ๋นนะ เนี่ย อิสาสุ นะโมพุทธายะ ยะถา ปุณณะ นี่นะ เออ มันเป๋นคาถาพระพุทธเจ้าห้าพระองค์นะครับ ป้อแม่ปี้น้องหลายต้านหลายคนนะ เปิ้นก็เป๋นคนศีลคนธรรม คนนักบุญตังหลายนะ เป๋นรายก๋านตี้เปิ้นว่าได้ นะโมพุทธายะ ยะถา ปุณณะ เนี่ย อิสาสุ นะโมพุทธายะ พวกนั้นยังเอานับประคำเลยนะ เออ เวลาจะนับประคำนี่พวกนั้นว่าพุทโธ พุทโธ ร้อยแปดรอบแล้วเนาะ ยังมาว่านะโมพุทธายะ นะโมพุทธายะ นะโมพุทธายะ ว่าร้อยแปดรอบนะ เออ แถมรอบก็ว่าแถม ยะถา ปุณณะ ยะถา ปุณณะ ว่าปิ้นร้อยแปดรอบ ว่าติ๊กๆ อะนะ ถ้าเฮามีเวลานี่ว่าติ๊กๆ นะครับ เป๋นสิ่งดีเลยนะครับ ตี้เฮาอยู่ในศาสนาพระพุทธเจ้าของเฮานี่ ใจ๊อันเนี้ย คาถานี้แหละ พระเจ้าห้าพระองค์เนี่ย นะโมพุทธายะ นะก็ได้แก่พระพุทธเจ้ากกุสันทะ นะโมได้แก่พระพุทธเจ้าจื้อโกนาคมนะนะ พุทธก็ได้แก่พระพุทธเจ้าจื้อว่ากัสสปะนะ ทาได้แก่พระพุทธเจ้าจื้อว่าโคตมะนะ ยะได้แก่พระพุทธเจ้าจื้อว่าพระอริยะเมตไตรนะครับ นี่แหละครับ ศาสนาพระพุทธเจ้าของเฮานี่ ถ้าเฮาอยู่ในร่มเงาศาสนาพระพุทธเจ้านี่ ก็บ่ต้องกั๋วโรคภัยไข้เจ็บหยังตังหลายนะ เปิ้นว่ากั๋นทั่วบ้านทั่วเมืองว่า อู้ กั๋วอย่างอันนี้ เฮาบ่ต้องกั๋ว เฮาอยู่ในศาสนาพระพุทธเจ้านี่ เขาว่า สวดเต๊อะๆ นะครับ อิติปิโส สวากขาโต สุปฏิปันโน นี่ว่าเต๊อะๆ นะ คือมันมีสตินะ ไหว้สาเต๊อะๆ ถ้าเฮามีสตินี่นะ เฮาไหว้เฮาสาเต๊อะๆ เออ บ่ต้องกั๋วมันนะ โรคภัยไข้เจ็บนี่ พุทธคุณ ธรรมคุณ สังฆคุณนี่ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ เรียบร้อย เฮาก็ว่าปิ้นอีกกำ ไหว้อิติปิโสลงปิ้นอีกกำ ติวาคะพะโท พุทธัง สานุมะวะเตถา สัสสิระ สามะทัมสะ ริปุโรกะนุตอะทูวิกะโรโตคะสุโนปัสสัมนะระจะสา วิทูปุสสะมะสามังละ อวะคะปะสุดี เนี่ย ว่าปิ้นอีกกำนะ มันจะดีนะครับ ว่าตรงอีกกำ ว่าปิ้นอีกกำนะ แล้วก็พุทธคุณ ธรรมคุณแถมนะ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหีติ นะ เฮาก็ว่าปิ้นแถมอะ ติ อย่างว่า ติอิยุเม โพธา ติเวตัง จะ ปัตโก ยินะ ปะ โอโห ชิปะ ติ เอกุลิกะ อาโก ทิฏฐิ สัมโมทัม ตาวะ คะ พะโต คะวะ กะตะ โอ้ มันคล่องนะ ว่าตึงวันมันคล่อง เออ สังฆคุณนะ สุปฏิปันโน ภะคะวะโต สาวะกะสังโฆ นี่คุณพระสงฆ์นะ สุปฏิปันโน ภะคะวะโต สาวะกะสังโฆ นี่มันมี 14 กำ คุณพระสงฆ์ เฮาก็ว่าปิ้นกำ โค สังฆวสสาโต วะ ภะคะโน ปฏิปทุ เนี่ย น่าจะต๋าย เออ พุทธคุณลงปิ้น ธรรมคุณลงปิ้น สังฆคุณลงปิ้นนะ อะหยังมันจะย้อนจะกลับ มันจะดีขึ้นมาทันทีเลยนะครับ เฮาบ่ต้องกั๋วโรคภัยไข้เจ็บอะหยังตังหลายนี่ โอ้ บ่ต้องกั๋วเลย ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สิ่งดีๆ ตังหลายเนี่ยจะเกิดขึ้นกับเฮานะ เฮาอยู่ในศาสนาพระพุทธเจ้าเนี่ย บ่ต้องไปกั๋วเลยนะครับ สิ่งชั่วร้ายตังหลายมันก็จะไป หายไปหมดอะ บ่ต้องกั๋วมันจะมาใก้มาก๋ายเฮานะครับ หลายท่านหลายคนตี้มาบ้านป้อจ๋ารย์ป้อหนานไกรสรนี่ เอามาไหว้มาสา มาไหว้ครูบาอาจ๋ารย์ โอ้ มีเยอะมากๆ เลยนะครับ พระสงฆ์องค์เจ้าแถมเปิ้นมา เปิ้นมายกขันครัว อันนี้ฮู้ฟังแล้วเนาะ พระสงฆ์องค์เจ้าเปิ้นไปดูในไหน ในอินเทอร์เน็ตเฟซบุ๊กของป้อหนานนี่ เปิ้นว่า โอ้ ป้อหนานรับสอนนะ ผู้คนตังหลายเนี่ย ได้รับขันครัว ได้คาถา ได้หยังไปเนี่ย บางท่านบางคนนี่เอาไปใจ๊เป๋นก๋าน เป๋นอาชีพได้เลยนะ เอาไปยาคน ไปจ้วยคนเนี่ย ป้อหนานนึ่งฟังผู้คนหรอก ห้ามไปเรียกร้องเปิ้นเน่อนี่นะ เฮาเป๋นครูบาอาจ๋ารย์เนาะ อย่าไปเรียกร้องเปิ้นเน่อ เปิ้นจะได้ใส่ขันครัว จะได้ก็ต๋ามใจ๋เต๊อะนะ อันนี้แหละครับ ไปจ้วยคนเนี่ย มันทำหื้อเกิดรายได้ขึ้นมาเหมือนกั๋นนะ บางท่านบางคนนี่เอาเตียนไปทำ เอาคาถาไปทำ เอาพิธีกรรมตี้ป้อหนานได้ทำนี่ เปิ้นเอาไปเนี่ยไปทำก็ดีขึ้น พระสงฆ์องค์เจ้าเปิ้นก็มากั๋นหลายตี้หลายตัง มาทั่วประเทศเลย กรุงเทพมหานครก็มานะ ตังนครสวรรค์ ตัง โอ้ หลายตี้ แม่ฮ่องสอนกา ตังละปูนนี่ มากั๋นเลอะ นักเลยนะครับ พระสงฆ์องค์เจ้านี่ บางทีเปิ้นฮู้แล้วเปิ้นอยากฮู้แถมนะ เปิ้นฮู้แล้วเปิ้นอยากฮู้แถมนะ อันนี้แหละครับ เป๋นสิ่งดีๆ ตี้ป้อจ๋ารย์ป้อหนานไกรสรได้หยิบยื่นหื้อกับคนตังหลายนะ บ่ได้จิได้ขางหยังเน่อ นะ คาถายันต์เตียนหยังตังหลายพวกนี้นะ ตี้เอาในเนี้ยมาทำตึงวันนี้นะ บ่ได้ขางนะ บ่ได้หึงได้หวงหยังนะครับ ก็คือคนตี้อยากจะได้นะ คนตี้บ่อยากได้ก็ป้อหนานก็บ่หื้อนะ ตี้เปิ้นอยากได้อยากสืบทอดนะ ก็คือกู้บทอะ คาถากี่ตั๋วนี่หื้อหมดอะนะ ยันต์เตียนมีกี่อย่างกี่รูปแบบหื้อหมด สอนวิธีทำหื้อพร้อมหมดนะ หลายท่านหลายคนเปิ้นมาบอก โอ้ วิธีทำเตียนอย่างอี้เน่อ ทำเตียนอันนี้เป๋นอย่างอี้นะ ทำเรียบร้อย เอาขึ้นขอบขึ้นขันว่าคาถาอย่างอี้นะ บอกเป๋นอย่างเป๋นอย่างโลด ป้อหนานอัดคลิปไปหมดอะ คนใดมารับขันครูเนี่ย มีแผวดาราจากกรุงเทพฯ นะ มารับขันครูนะ บ่เจื้อ เพราะว่าป้ออาจ๋ารย์ป้อหนานไกรสรว่าไปเลย เข้าไปดูในอินเทอร์เน็ตเฟซบุ๊กนะ ตี้อย่างว่าม้าเสพนางก็ได้ หรือว่าพ่อปู่ฤๅษีไกรสรนาคาก็ได้ มันมีสองเฟซนะ จะหันเลยว่าสิ่งเหล่านี้ตี้ครูบาอาจ๋ารย์ต้านเจ้าดาราหยังตังหลายเปิ้นมารับขันมาเฮียนคาถาเนี่ย เปิ้นเอาไปใจ๊นะ ดีแต๊ๆ เลย โอ้ เกิดขนลุกเลย เปิ้นบอกว่า มีคนเป๋นเมตตามหานิยมเลย เป๋นเมตตามหานิยมเลย ป้อแม่ปี้น้องต้านผู้ฟังนะ อย่าไปถือว่าเป๋นเรื่องไอ้ธรรมดา เรื่องใจ้นะ คือมันเกิดขึ้นแต๊ๆ เลย เกิดแบบปาฏิหาริย์เลยนะครับ ธรรมดาคนจะบ่เข้าหันเฮานักเนาะ ถ้ามาเฮียนมาเฮียนเนี่ย มันเป๋นเมตตามหานิยม คนขึ้นสู่โรงงานนักแต๊ๆ เลยนะครับ นักแต๊ๆ เลย อันนี้บ่เจื้อบ่ดีลบหลู่เน่อ ว่าลูกศิษย์ลูกหาทุกท่านทุกคนเนี่ย เปิ้นบอกว่า โอ้ เอาไปแล้วดีมากๆ เลยนะครับ มาร่ำมาเรียน มายกขันไปนะครับ เอาไปยาคนอย่างนี้ตังหลายนะ เนี่ย ธรณีสันเอก ธรณีสันหลวง บนท้องป่วยแก้เนี่ย คือไปหมดหรอกนะ แต่นะ มันมีแต่ห้ามเรียกร้องสินจ้างรางวัล แล้วแต่เปิ้นจะปู๋จาครูนะ ครูบาอาจ๋ารย์เนี่ยนะ แล้วแต่เปิ้นจะปู๋จานะ แต่เปิ้นมาขอความช่วยเหลือ โอ้ บ่าเดี่ยวนี้บ่สบาย โอ้ ละ คนเฒ่าหลายท่านหลายคนเนอะ เปิ้นมานะครับ มา โอ้ เปิ้นบ่สบายนะ มาหลายตี้หลายแห่งนะครับ มาเอาลูกหลานเปิ้นมาตวย เปิ้นมาหดน้ำขมิ้นส้มป่อย มาเสก มาเป่า มาทำหื้อพลิกไลฟ์หื้อก๋ายดีน่ะ คนเฒ่าคนแก่มาน่ะ เปิ้นก็ดีขึ้น นะ ดีขึ้น แต่บางครั้งบางทีมันก็มีอะหยังมาแฝงอยู่นะ คนเฒ่าคนแก่เฮานี่ มันจั้งขวัญอ่อนนะ ขวัญอ่อนเดี๋ยวนี้ มันจั้งเป๋นเมื่อย เป๋นไข้ เป๋นบ่สบาย เป๋นจ๋ำเจาะเจาะด้อย เป๋นไข้บ่ฮู้หายอย่างนี้ ขวัญมันอ่อน ป้อแม่ปี้น้องต้านผู้ฟัง มันก็เลยเป๋นนั้นเป๋นนี้ คนเปิ้นก็เลยมากั๋น มาหื้อป้อหนานได้เสกได้เป่าได้สวดสาธยาย เอาธรณีสันเอก ธรณีสันหลวง หรือว่าเอามนต์ส้มป่อยแก้อย่างนี้นะ เป่าเสกหื้อพุทธคุณ ธรรมคุณ สังฆคุณ คาถาโบร่ำโบราณนี่เอามาว่ามาเป่าขึ้นน่ะ มันก็ดีนะ ดีขึ้นเลย เออ เปิ้นโทรมาบอกเฮา โอ้ ป้อหนานดีขึ้นแล้วเน่อนะ ดีขึ้นแล้วอี้นะ เฮาก็มีความปีติเนาะ เออ ดีละ เฮาได้จ้วยคน เฮามีความสุขละ เถิงมื้อเถิงวันนี้เฮาได้จ้วยนะ จ้วยแต๊ๆ เลย เพราะว่าคนตังหลายนี่มานักแต๊ๆ เลย มาสืบ มาถอดท่อง มา รื่องเจ็บไข้ได้ป่วยอย่างนี้ เปิ้นมาขอความจ้วยเหลือนะ มาขอความจ้วยเหลือ เฮาก็เนี่ยไปทำไปเนาะ โอ้ ก็ม่วนนะ อยู่บ้านเฮาเนี่ย บ่ได้ไปไหนได้โลด แต่มานี่เฮาป้องกั๋นมากๆ เลยเนาะ มากเลย ป้องกั๋นแบบตี้ว่าต้องปิดจมูกแน่นๆ บ่หื้อเป๋นฮูนะ บ่หื้อเป๋นช่องเป๋นทาง ล้างเจลล้างมือ ล้างอย่างดีเลยนะ แล้วเฮาจะบ่เปิดแอร์นะ เปิดแอร์เปิ้นว่าความเย็นมันจั่งนำเชื้อโรคไปดอก เฮาบ่เปิดแอร์ เปิดพัดลม พัดลมบ่ได้นะ เฮาต้องป้องกั๋นมากๆ เลยนะ เอาอันเนี้ยดีทำดีมันก็บ่เป๋นหยัง เพราะว่าสถานตี้อย่างเงี้ย องค์เทพองค์เจ้ามันอยู่ มันจะบ่มีอย่างตี้มันชั่วเป๋นร้ายเกิดขึ้นได้นะครับ เพราะว่าเทพเจ้าพระพุทธ พระธรรม พระสงฆ์ เทพเจ้าจุ๊ต๋นจุ๊องค์มันอยู่ตี้นี่หมดนะ อยู่ตี้นี่หมดนะ โดยมากนี่วันพฤหัสบดีนี่ ป้อหนานจะไหว้ครูนะ ไหว้นางขมิ้น ส้มป่อย ข้าวตอก ดอกไม้ เสกคาถามหาสังเกต ลงธรณีสังเอก มนต์ส้มป่อยแก้ เสกใส่น้ำส้มป่อย เอาใส่เกล้าคลุมหัว กั๋นตั๋วเก่า กั๋นหื้อลูกศิษย์ลูกหากู้ท่านกู้คนนะ เถิงวันพฤหัสมาเนี่ย วันครูเนี่ยจะต้องจุดเตียนละ เตียนพระไตรปิฎกครอบจักรวาล อธิษฐาน คนไหนตี้เข้ามาบ้านป้อหนานเนี่ย ป้อหนานจะอธิษฐานไปหมด คนทุกคนเน่อ ตี้มาบ้านป้อจ๋ารย์เนี่ย ขอคุ้มครองฮักษาเนี่ย ขอพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลาย องค์เทพองค์เจ้า จุ๊ต๋นจุ๊องค์นะ ใผตี้เข้ามาบ้านหลังนี้ ขอคุ้มครองฮักษาทุกท่านทุกคนนะ ป้อหนานกล่าวไปหมดอะ ทุกท่านทุกคน ขอเทพเจ้าตังหลาย พระพุทธ พระธรรม พระสงฆ์นะ สิ่งศักดิ์สิทธิ์ตังหลายคุ้มครองนะ บ่เต้าเต้านั้น อาจ๋ารย์ต้านเจ้าตังหลายตี้เปิ้นได้สืบทอดไปเนี่ย เปิ้นก็ทำเหมือนป้อหนานเนี่ยเลย เหมือนป้อหนานเปียบเลย เถิงวันพฤหัสนี้เปิ้นจะแต่งน้ำขมิ้น ส้มป่อย ข้าวตอก ดอกไม้ ขันครู เป๋นน้ำเปล่า เป๋นไอ้ผลหมากรากไม้ มันโยง มันยื่น เปิ้นจะกล่าวไปเหมือนกั๋นหมดอะ ครูบาอาจ๋ารย์ต้านเจ้า ครูบาอาจ๋ารย์ตี้เฮาได้สืบได้ทอดมาหยังเปิ้นก็ได้ห้ามหมดนะ อันนี้เปิ้นถ่ายเฟซถ่ายไลน์มาหื้อดูเลยนะว่า วันนี้ไหว้ครูแล้วเน่อนะ โอ้ จัดผลหมากรากไม้ เป๋นน้ำเปล่า เป๋นอะหยัง น้ำขมิ้น ส้มป่อย ดอกอะหยัง เปิ้นทำอย่างดีเลย เปิ้นไหว้เถิงครูบาอาจ๋ารย์ บางท่านบางคนไหว้เป๋นเกือบ 2 ชั่วโมงนะ ลูกศิษย์ลูกหานะ ไหว้เป๋น 2 ชั่วโมง เพราะว่าอย่างใด เปิ้นห้ำอะ ห้ำ โอ้ อะหยังห้ำหมดอะ สิ่งศักดิ์สิทธิ์ตังหลายในล้านนามีหยังก็ห้ำหมดอะ ครูบาเจ้าต๋นไหนเปิ้นห้ำหมดอะ ตี้เปิ้นนับถือ ตี้เปิ้นได้ไปไหว้มานะ ในประเทศไทยเนี่ย มีหลวงปู่หลวงป้อหยังตังหลายตังหลายนี่ เปิ้นสาธยายว่าไปเป๋นเกือบ 2 ชั่วโมงก็มี แต่ละวันพฤหัสนี่นะ อันนี้แหละมันเกิดบารมีขึ้น พ่อแม่พี่น้องท่านผู้ฟัง เกิดบารมีขึ้นแต๊ๆ เลยนะ บางครั้งบางทีเนี่ย ป้อหนานความเจื้อ บางครั้งบางทีนะ มันจั่งมีเป๋นเจื้อนะ อู้ฟังบ่ได้เน่อ ถ้าป้อหนานไปกิ๋นของแสลงนี่นะ จะเกิดขึ้นทันทีเลย ขึ้นกับตั๋วป้อหนานนี่ แล้วของแสลงก็ง่ายๆ เนาะ ยกตั๋วอย่างนะ ยกตั๋วอย่าง อย่างหลานเฮาอยู่ตลาดตอนกลางวันน่ะ หลานมันจั่งเอาหอยทะเล หอยนางรม หอยอย่างเงี้ยมาทำกิ๋นเนี่ย แล้วก็เฮาบ่ใจ้กิ๋นนะ เวลานั่งกิ๋นข้าวเนี่ย เขาตักมาใส่จานหื้อเฮาเนี่ย เป๋นทันทีเลย ถ้ากิ๋นข้าวแล้วปุ๊บนี่นะ จะเจ็บต๊อง จะเป๋นเอื้อ เป๋นฮาก เป๋นเฮา สุดยอดเลย พ่อแม่พี่น้องท่านผู้ฟัง เพราะว่าเทพเจ้ามีในตั๋วเฮาหรอก จะเป๋นทันทีเลย เป๋นได้เป๋นคืนฮุ่งมันนะ มันจะหายนะ มันต้องนั่งสวดมนต์เลยอะ นั่งสวดมนต์ นั่ง โอ้โห สูหมอกสูมา นั่งก็มีสูป่อยมาสูหมอกสูมา นะ กิ๋นอะหยังตี้มันแสลงแสลงนี่นะ บ่ได้นะ อย่างแบบ อย่างแก๋งผักมูลอย่างนี้นะ ครูบาอาจ๋ารย์ต้านเจ้านี่ สมัยโบราณโบราณนี่เปิ้นจะบ่กิ๋นนะ ผักมูล แก๋งผักมูลนี่นะ ฮกควายเนี่ยห้ามเด็ดขาดเลยนะ คนตี้มันมีครูบาอาจ๋ารย์ต้านเจ้านี่นะ ไปกิ๋นฮกควายเนี่ย บางท่านบางคนนี่ เปิ้นฮ้องว่าหยังก็ ไปลงหน้าทองไว้ตี้ยังเขี้ยวยังฟัน ถ้ากิ๋นฮกควายเข้าไปเนี่ย ครูบาอาจ๋ารย์สั่งว่า ถ้ากิ๋นฮกควายเข้าไปนะ ถ้ากิ๋นฮกงัวฮกควายเนี่ย เขี้ยวจะร่อนหมดเลย ขนาดนั้นเลยนะ คาถามันแฮง พ่อแม่พี่น้องท่านผู้ฟัง นะ กิ๋นของแสลงนี่บ่ได้ ถ้าเฮามีเทพมีเจ้า มีกระท่องกระถา เฮาบ่ได้นะ กิ๋นของแสลงนี่ นะ แต่กิ๋นข้าวมันศพเนี่ย ข้าวมันศพนี่ก็บ่ได้นะ ครูบาอาจ๋ารย์เปิ้นว่า เขาจะห่อไปกิ๋นก็บ่ได้นะ ห่อไปกิ๋น ใส่ปิ่นโตไปกิ๋น ติ้งก็บ่ได้ เปิ้นบ่หื้อกิ๋น ส ต้องไปกิ๋นตี้อื่นมาแล้วเอามาบ้านเซาใต้นะ ห้ามกิ๋นเลย คนมีครูบาอาจ๋ารย์ มีเทพมีเจ้าอยู่กับตั๋วอย่างป้อหนานนะ ไปกิ๋นบ่ได้เด็ดขาดเลย ข้าวมันต้มนี่ ยิ่งคนตี้ดวงตกดวงหยังนะ กิ๋นก็ตึงบ่ได้ มันจะเจ็บจะหนักเหลือเก่านะ อันนี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกไว้นะ กิ๋นข้าวมันต้มก้า กิ๋นของแสลงเนี่ย เฮาเป๋นป้อน้อยป้อหนานป้อจ๋ารย์ ตี้เฮาไหว้เฮาสา เฮาเป่าเฮาเสกกับเปิ้นนี่นะ ไปกิ๋นของแสลงเนี่ยบ่ได้ ป้อแม่พี่น้องต้านฟัง ฮกควาย ฮกงัวเนี่ย ผักมุ่นเนี่ย หน่อไม้ฮวกนี่ หลายอย่าง หลายอย่างนะครับ ผักเฮือดนี่ยังบ่ได้นะ ผักเฮือดนี่มันเป๋นผักไม้ บ่ใจ้ไม้มงคลเนาะ ยำผักเฮือด แก๋งผักเฮือดใส่ลูกหมูนี่นะ บางต้านบางคนกิ๋นบ่ได้เนี่ย ตี้เปิ้นมีของนี่นะ ผักเฮือดเนี่ยมันมาจากว่าเลือด มันเป๋นเลือด เป๋นยาง เป๋นอะหยัง เป๋นเลือดของไอ้สัตว์ เป๋นของคนอะหยังตังหลายเนี่ย มันแปลไปแบบว่า เปิ้นฮ้องว่าหยัง คำมันคล้องจองกั๋นนะ ผักเลือด ผักเฮือดเนี่ยนะ กิ๋นนี่บ่ได้นะ บางต้านบางกิ๋นบ่ได้ ถ้ากิ๋นนี่จะฮู้เลย จะเจ็บต๊อง จะลุกต๊อง เมื่อไหร่ก็โดนเหมือนกั๋น บางครั้งบางทีเฮาของเฮามากเนาะ เมื่อก่อนเฮาบ่มีคาถานักอี้ลำเหลือเนาะ เฮาบ่เกย บ่ได้เสกเป่านักอี้ลำเหลือ เมื่อล่าเมื่อลูนมาเฮาลืมกึ๊ดไป เฮาไปกิ๋นก็มีนะ ไปหัก ไปเปาะ ไปลุกต๊องก็มี นะ กิ๋นของแสลงนี่บ่ได้สักกำ ป้อแม่พี่น้องต้านผู้ฟัง ของแสลงนี่ เป๋นหอยจุก หอยทะเล หอยแครง หอยนางรม หยังกิ๋นบ่ได้นะ กิ๋นบ่ได้ ฮอดเถิง ถ้ากิ๋นแล้วก็เจ็บตั๋วละ ว่าง่ายๆ เนาะ เจ็บตั๋วเลยนะครับ แหมอันนึ่งตี้มันร้ายแรงสุดๆ คือตี้ครูบาอาจ๋ารย์เปิ้นบอกไว้นะ ถ้าเฮาเยียะเอาทำนี่ล้มเป๋นกระดานเลยนะครับ ล้มไปหมด อะหยังทุกสิ่งอย่างมันจะจบหมดเลย คือศีลข้อ 3 นะ ศีลข้อ 3 เนี่ย กาเมสุมิจฉา เนี่ย ฆ่าสัตว์เนาะ ลักทรัพย์ เล่นชู้ เล่นเมียเปิ้นนะ อันนี้แหละมันจะล้มเลย ป้อแม่พี่น้องต้านผู้ฟัง ศีลข้อ 3 นี่ ถ้าเปิ้นมีลูกมีผัว เฮาไปเยียะไปทำไป หื้อเงินเปิ้น ไปเอาเงินไปหื้อเปิ้น แล้วขอนอนกับเปิ้น บ่ฟังเลย นะ มันจะล้มเลย ป้อแม่พี่น้อง เพราะเปิ้นห้ามนักหนาเลย นะ มันมีแต่นะ แต่สมมุติว่ามีลูกมีเมียไอ้เนาะ ถ้าเปิ้นเป๋นแม่ฮ้างจางม่าย เปิ้นมีลูกมีผัวอี้ก็ได้อยู่นะ ขอเป๋นลูกเป๋นเมียอี้นะ อยู่ๆ เฮาหันคนนั้นงาม เปิ้นหื้อเงินเฮาเนาะ โอ้ ใค่ เปิ้นหื้อเงิน โอ้ ชอบคนนั้นอย่างนี้ บ่เอาเด็ดขาด เพราะว่าคนนั้นกั๋ว ครูบาอาจ๋ารย์เปิ้นบอกไว้ว่า ห้ามเด็ดขาดเลย กับลูกกับเมียเปิ้นนี่นะ บ่ได้เด็ดขาดนะ ถ้าฮักกั๋นก็ฮักแบบครูบาอาจ๋ารย์นะ ไหว้เฮาก็ไหว้แบบครูบาอาจ๋ารย์ ไหว้ครูบาอาจ๋ารย์ บ่ใจ้ไหว้ตั๋วเฮานะ เด็ดขาดเลยนะ เรื่องของเมียเปิ้นนี่นะ บ่เอาเด็ดขาด บ่ชอบเลยนะ ตี้ว่าจะไปชูศีล ไปเป๋นจู๊เป๋นกิ๊ก บ่เอาเด็ดขาด คนนั้นกั๋ว คนนั้นถือว่าครูบาอาจ๋ารย์เปิ้นบอกไว้แล้วนะ ห้ามเด็ดขาดเลยนะ อันนี้แหละครูบาอาจ๋ารย์เปิ้นสั่งไว้ ของแสลงนะ เรื่องของผิดศีลผิดธรรม เรื่องของศีลข้อ 3 นี่เด็ดขาดเลย เด็ดขาดเลยนะครับ เปิ้นจะหื้อเงิน เปิ้นจะงาม เปิ้นจะทอดสะพานดาวต่างๆ นึ่งบ่สนใจ๋นะ เฮาเบี่ยงเบนไปตางอื่นเลยนะ บ่ชอบอย่างนั้นนะ เพราะว่าเฮาจ้วยคน ป้อแม่พี่น้องต้านผู้ฟัง ถ้าเฮาบ่ฮักษาศีล วันนี้เฮาเยียะหยังบ่ดีหรอก เนี่ย เฮาจ้วยคนเนี่ย ถ้าเฮาบ่ฮักษาศีลเนี่ย เฮาเป่า เฮาเสกหยังมันบ่ขลังหรอกนะ เฮาไปกิ๋นของแสลงกะอี้ ไปหลอดใต้สิ้นใต้ทุกผ้า ผ้ากะ ไปหลอดกล้วยงำเครือกะ ไปหลอดปืนขัวปืนคันไดกะเนี่ย 7 วันเฮาต้องแป๋งส้มมิ่นส้มป่อยไปสู่มาครูบาอาจ๋ารย์ต้านเจ้าเนี่ย 7 วันเนี่ย เฮาถึงวันพฤหัสเฮาต้องไหว้ละ โอ้ ขอสูมาครูบาอาจ๋ารย์ต้านเจ้าเน่อ ยังผิดไปทำไปหลอดทางตี้นี่กับครูบาอาจ๋ารย์ต้านเจ้า ขอสูหมอกสูมา ขอขมา ขอคารวะด้วยนะ ส้มมิ่นส้มป่อยนะ แล้วก็ว่าคาถาโดยเสนาหลอดกอดนางนอนหัวแลงหมอน ปีนป่าให้ฮัก กูจักจังไรองค์หลีฮ้ายก่อนดีดูนปารมีบุญกุศลเนี่ย ว่าคาถา ว่าจื้อคาถา ว่าจื้อส้มป่อยตู เอาเด็ดเอาใส่ในแก้วในหยัง แล้วก็เอามาประเกล้าบนหัวเฮา ขอสูมาครูบาอาจ๋ารย์ต้านเจ้าเด้ นะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านฟัง เฮาเป๋นครูบาอาจ๋ารย์นี่นะ มันก็ต้องสำนึกสำเนียกไว้ว่าเฮาจะต้อง คือตั๋วเฮา ว่าเฮาจะไปกิ๋นของแสลง จะไปเยียะอะหยังตี้ครูบาอาจ๋ารย์เปิ้นสั่งไว้นะ ของบ่ดี ของอสุภะก็ผ่อบ่ได้นะ ของอสุภะนะ ถ้าผ่อนี่ฮู้ผลเลยเนาะ เออ เฮาจะไปผ่อน้ำเลือดน้ำนอง ไปผ่ออะหยังวะ อะหยัง แบบมาเต๊อะ ไปผ่อภาพโป๊ภาพหยังนี่บ่ได้นะ เฮาหลนไปผ่อไปเนี่ยนะ มันจะฮู้กับตั๋วเฮาเลย มันจะเกิดบ่ม่วนอกม่วนใจ๋ มันเกิดบ่สบายขึ้นมาตันทีเลย อย่าไปดูของสิ่งตี้มันลามกสกปรกอย่างนี้ ดูบ่ได้นะ ถ้าดูมันจะเป๋นผลกับเฮาเลยนะ อันนี้ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เออ บางครั้งบางทีเฮาก็ลืมหลงไปเนาะ เปื้อนฝูงนี่มันจั้งส่งไลน์ส่งหยังมา เอาฮูปอะหยังผีเปล่า ส่งมา กดดู เออ เป๋นฮูปอะหยังตี้บ่ผ่อบ่ได้ เฮาก็ลบขว้าง กดขว้าง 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 ถ้าเฮาไปดูไปผ่อนี่นะ เข้าตั๋วเฮาเนาะ นะ สิ่งบ่ดีตี้เฮา ถ้าต๋าไปผ่อไปหันใส่นะ มันจะเกิดอะหยังกับตั๋วเฮาเนี่ย โอ้ เป๋นใจ๋บ่ดี อึดๆ วอดๆ อะ นะ ครูบาอาจ๋ารย์เปิ้นบ่เจ็บตู้นะ ตี้ว่าเฮาจะไปดูสิ่งเหล่าเนี้ย สิ่งของตี้บ่งามกับหูกับต๋า สิ่งตี้เป๋นลามกสกปรกอย่างนี้นะ ป้อหนาน ป้อหนานบ่เอาเน่อ บ่ทำนะครับ เพราะว่าเฮาได้หยูกได้ยาคน ได้ถือศีล อยู่ต๋ามศีล กิ๋นต๋ามธรรมเนี่ย เฮาไหว้ เฮาสา เฮาเสก เฮาเป่าคนเนี่ย ถ้าเฮาไปทำสิ่งบ่ดีเนี่ย บารมีมันหมดไป ป้อแม่ฟัง มันฟัง บารมีมันหมดไป เฮาจะเป่าจะเสกหยัง มันบ่ขลัง มันบ่เกิดฤทธิ์เกิดเดช บ่เกิดฤทธีเตจะอยู่ตังหลายนี่ เออ ถ้าเฮาอยู่ต๋ามศีล กิ๋นต๋ามธรรม ไหว้สาพระพุทธพระธรรมพระสงฆ์ นั่งเจริญภาวนาอย่างตังหลายนี่ อะหยังตี้เปิ้นห้ามเฮาก็บ่เยียะบ่ทำ อดเอา เฮาผ่านมาเถิงขนาดนี้แล้ว เฮาฮู้ร้อนฮู้หนาวหันมาหมดแล้ว เฮาก็จะไปเข้าหาสิ่งเหล่านั้นนะ สู้เฮาอยู่จ้วยเหลือคนแล้วมันเกิดฤทธีเตจะ เกิดฤทธิ์เกิดเดช เฮามีความสุขม่วนเลยนะ ม่วนเลย ป้อแม่ปี้น้องต้านฟัง ป้อหนานนี่มีแหมอย่าง ป้อหนานอู้ฟังเน่อ ฟังแล้วป้อแม่ปี้น้องต้านผู้ฟัง ป้อหนานจะยกตั๋วอย่างหื้อฟังนะ ป้อหนานใค่ได้อันใดได้อันนั้นแหละ เถิงวันนี้ เถิงวันนี้อู้ฟัง สมมุติว่าป้อหนานอยากจะได้ประคำสักเส้นนึ่งนี่นะ ลูกประคำตี้เอามานั่งเจริญภาวนาน่ะ บ่เกิน 7 วันจะมีคนเอามาหื้อละ ลูกประคำนะ ตี้เฮาอยากได้นะ ตี้เฮาอยากได้นะ มันจะมาภายใน 7 วันเลยนะ ถ้าเฮาใค่ได้สิ่งใดสิ่งนั้นจะมาเลย ถ้าเฮากึ๊ดคนเดียว เอ๊ะ ใค่ได้ประคำสักเส้นนี่นะ งามๆ เหมาะๆ นี่นะ บ่เกิน 7 วันมันจะมีลูกศิษย์ลูกหาโทรมาบอก โอ้ โดยบังเอิญเลยนะ จะอู้ฟัง จะอู้ เปิ้นจะบอกว่า โอ้ อาจ๋ารย์ มีอันจ้างทำประคำเนี่ย จะเอาก่อเนี่ย มันจะบอก มันจะมาทันทีเลย แล้วเฮาอยากได้อันใด มันจะได้อันนั้นนะ อยากได้อันใด มันจะได้อันนั้น แต่ว่าป้อหนานอยากจะได้ ประมาณป้อหนานทำของขลังเนาะ อยู่บ่ได้ ทำก๊อกๆ แก๊กๆ แบบ ป้อหนานอยากจะได้ไม้อุทุมพรเนี่ย ไม้อุทุมพรเนี่ย อยากจะได้สักอันเนี่ย มาทำเป๋นของขลัง ไว้กับบ้านกับร้านกับจองนี่นะ โอ้ 2-3 วันเขาเอามาหื้อเลยนะ ไม้อุทุมพรเนี่ย ไม้อุทุมพรคนเมืองเอามาอย่างไม้ป่าเดื่อ แล้วก็แม่ปี้น้องต้านฟัง ไม้ป่าเดื่อ ป่าเดื่อนี่มีหลายอย่าง ป่าเดื่อหลวง ป่าเดื่อเกี้ยง ป่าเดื่อป่อง เนี่ยนะ โดยมากเป๋นไม้ป่าเดื่อหลวง มาโดย ตี้เปิ้นเอามาทำของขลังน่ะ ไม้ป่าเดื่อ ไม้อุทุมพรนี่ ตางกรุงเทพฯ คนไทยเปิ้นฮ้องไม้อุทุมพร ไม้อุทุมพร ไม้ป่าเดื่อเนี่ย บ่ใจ้ไม้ธรรมดา ป้อแม่ปี้น้องต้านฟัง มันเป๋นไม้ตี้จั๊นราชวงศ์พระมหากษัตริย์เนี่ย ถ้าเปิ้นจะขึ้นครองราชย์เนี่ย เปิ้นจะไม้อุทุมพรเนี่ย ไม้ป่าเดื่อเนี่ย มาแป๋งโต๊ะนั่งหื้อกับพระมหากษัตริย์ นั่งทำพิธีนะ บ่เจื้อเข้าไปดูอินเทอร์เน็ต เฟซบุ๊กได้ ไม้อุทุมพรเนี่ย บ่ใจ้เป๋นไม้ธรรมดา ไม้ป่าเดื่อนี่นะ มันจะเป๋นไม้ตี้มันเป๋นอะหยังตี้สุดๆ ละ เพราะว่าเปิ้นจะแป๋งเก้าอี้หื้อพญาเจ้าเมือง พระเจ้าอยู่หัวเปิ้นจะขึ้นครองราชย์เนี่ย เปิ้นจะทำขึ้นมานะ ไม้ป่าเดื่อ ไม้อุทุมพรเนี่ย แล้วทีนี้ป้อหนานอยากได้อะ ป้อหนานกึ๊ดไว้ 2-3 วัน เอ๊ะ อยากได้ไม้ป่าเดื่อ ไม้อุทุมพรมาแป๋งโต๊ะ เออ บ่เถิง 7 วันมาแล้ว คนเกยมาหากั๋นเนาะ เอาป้อหนานเอาของมาหื้อเนี่ย โอ้ ได้ทันทีเลย เฮาบ่ได้บอกก่อนนะ บ่ได้เอามัน ไม้นั้นมานะ ไม้นี้มา บ่ได้ว่า มันมาเองเลย ป้อแม่ปี้น้องต้านฟัง อยากได้อันใดมันได้สิ่งนั้นนะ อยากได้อันใดมันได้สิ่งนั้นนะ อันนี้แหละครับ มันเกิดฤทธิ์เกิดเดช เกิดฤทธิเดชะนะ เฮาอยากได้สิ่งใดมันได้สิ่งนั้นนะ นะครับ เป๋นสิ่งดีเลยตี้ป้อหนานได้เยียะได้ทำ บ่ใจ้อวดอุตริมนุสธรรมอะหยังนะ เฮาจ้วยเหลือคนเนี่ยมันดีละ เปิ้นเจ็บไข้ได้ป่วย เฮาก็เสกก็เป่าหื้อเปิ้นต๋ามตี้ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นได้สั่งไว้นะ กรวดน้ำขมิ้นส้มป่อยนะ สวดสาธยายมหาสังเขปสองธรณีสัตว์เอก ทำมนต์ส้มป่อยแก้อย่างก๋านคาถาโบร่ำโบราณนะ แก้ตู้แก้ผีใส่ชุดใส่อย่างใด เสกเป่าเข้าไปหรอก นะ มันก็ดีขึ้นนะ ดีขึ้นนะ อู้ไปอู้มา เวลาเหลือ 3 นาที เออ ก็มันอู้ก่ำลังม่วนเนาะ แต่พ่อแม่พี่น้องท่านผู้ฟังนะครับ ถ้าว่าฟังบ่ตันนะ ก็เข้าไปฟังในยูทูบได้เนอะ เออ ตี้ป้อหนานออกรายการสถานีวิทยุ 104.50 วัดฝายหินนี่นะ พระอาจารย์เปิ้นจะไลฟ์ออกเป๋นคลิปเสียงตางยูทูบตางหยังตวยนะ เข้าไปฟังแหมรอบได้นะครับ ท่านผู้ฟังตังหลายตี้ฟังเบอร์โทรบ่ตันนะ เข้าไปดูตี้ยูทูบนะ ยูทูบหรือว่าเฟซรายการ เฟซของป้อหนานไกรสรก็ได้นะ โทร เบอร์โทรแหมกำเนาะ 082 นะครับ 8881756 นะ อันนี้คือพระอาจารย์ป้อหนานไกรสรนะครับ ถ้าใผจดบ่ตันก็เข้าไปฟังตางอินเทอร์เน็ต เฟซบุ๊ก ตางยูทูบก็ได้นะ พระอาจารย์เปิ้นจะไลฟ์เสียงออกไป โอ้ ฟังม่วนเนอะ เอาได้ฟังหลายรอบ เจื้อก่อพ่อแม่พี่น้องท่านผู้ฟัง ถ้าพระอาจารย์เปิ้นไลฟ์เสียงป้อหนานออกยูทูบนี่นะ แป๊บเดียวเนี่ย คนเข้าไปดูเยอะขนาดเลย นั่นตั๋วเลขมันจะขึ้นน่ะ เฮาจะฮู้บ่ได้ ฮู้บ่ได้นะ ว่ามันคนเข้าไปฟังเยอะบ่เยอะ เปิ้นจะขึ้นตั๋วเลขขึ้นเลยว่า เออ มีคนฟัง 30 คนละเลยนี่นะ 30 ครั้งเลยนี่นะ เออ ตั๋วเลขมันจะขึ้นเลยนะครับ อันนี้นะครับ สิ่งดีๆ ตี้ป้อหนานได้เยียะได้ทำนี่นะครับ ขอน้อมเจิญเนอะ ไปจ้วยกิ๋นจ้วยตานนะครับ วัดฝายหินของเฮาก็จะมีกฐินประจ๋ำปี๋นะครับ น้อมเจิญกั๋นทุกท่านทุกคนเนอะ ฟังสถานีวิทยุก็นึกว่า เออ วันตี้นั้นตี้นี้ วัดฝายหินเปิ้นจะตานกฐินเวลากี่โมงนะฮะ ก็ฟังกั๋นแล้วก็ไปฮ่วมกิ๋นฮ่วมตานกั๋นเนอะ นะครับ เป๋นสิ่งดีๆ เลยตี้ป้อจ๋ารย์ป้อหนานไกรสรได้เยียะได้ทำไว้ในศาสนาพระพุทธเจ้าของเฮานะ ฟังม่วนนะครับ ป้อจ๋ารย์ได้อู้เรื่องนั้นเรื่องนี้ไปนะครับ อันนี้แหละตี้เป๋นหนตางปึ้งสุดท้าย ตี้ปึ้งสุดท้าย คือพระพุทธ พระธรรม พระสงฆ์เนี่ย สิ่งศักดิ์สิทธิ์ตังหลายพื้นบ้านล้านนาของเฮาเนี่ย องค์เทพองค์เจ้าจุ๊ตนจุ๊องค์ บูรพมหากษัตริย์ล้านนาเนี่ย ครูบาเจ้าศรีวิชัย เจ้าแม่จามเทวี ตังหลายนี่ มันเป๋นองค์เทพองค์เจ้าตี้ดูแลฮักษาคนล้านนา คนตี้มีศีลมีธรรมนะ เฮาจะไปกั๋วล้ำไป คือมีสตินะ อยู่กับเนื้อกับตั๋วเนาะ นะครับ ก็น้อมเจิญเนอะ ใผจะปิ๊กตุ๊บวชพระขึ้นบ้านใหม่นะครับ ยกเสาเอก ตั้งศาลพระภูมิ หามื้อจันทร์วันดี น้อมเจิญโทรมาหาป้อจ๋ารย์ป้อหนานไกรสร ยินดีต้อนฮับต้านทุกคนนะ ป้อหนานจะอู้เวยไปหน่อยนะ ถ้าอู้จ๋าเหนียวเหนียวมันก็ได้เนื้อหาน้อยเดียว ก็ไปฟังตางอินเทอร์เน็ต เฟซบุ๊ก ตางยูทูบก็แล้วกั๋นเนาะ นะครับ จะได้คืนเวลาหื้อตางสถานีเปิ้นไปนะ อยู่ๆ มันก็คนโทรมานะ สุมาตวยนะครับ มันคนโทรเข้ามานี่วันค่ำคืนเลยนะ นะครับ วันนี้ขอยกมือสิ่งนี้ไหว้สาเนอะ ลาไปก่อน จัตตาโร ธัมมา